คือกันล่ะ คันเจ้าบ่ยอมกินหยังเลย เกรงว่าเจ้าคงสิอยู่ได้อีกบ่ดนนะ ปานนั้นก็อุกอั่งทางใจ เพราะสัตว์เลี้ยงของเขานั้นบ่ยอมกินหยังเลย บ่ว่าเขาสิเอาน้ำเอาผักเอาเนื้อให้กิน มันก็บ่ยอมกินหยังทั้งนั้น เขานั้นเกิดเป็นห่วงสัตว์ตัวนี้ เพราะย้านมันเป็นหยังไปซะก่อน โอ้ย แจ้งแล้วตั๊วนี่ หานึ่งข้าวนึ่งน้ำก่อนแม้ เป็นใดล่ะเจ้าแมวน้อย โอ้ เจ้าบ่ยอมกินหยังเลยบ่ นี่ก็หลายมื้อแล้วเด้ หรือว่าเจ้าคิดฮอดครอบครัวของเจ้าบ่ จั่งบ่ยอมกินหยังนี่ คันซั้นข้อยสิปล่อยเจ้าไป ให้ไปหาครอบครัวของเจ้าเด้อ ข้อยบ่อยากทรมานเจ้าอีกแล้ว จากนั้นเขาก็ได้แกะเชือกที่มัดแมวตัวนั้นออก เพื่อให้มันนั้นแล่นเข้าป่าไปอย่างเดิม เพราะเขาคิดว่ามันคงสิคิดถึงเพื่อนฝูงของมัน จนบ่ยอมกินอาหาร แต่หลังจากที่เขาแกะมัดแล้ว แมวตัวนั้นก็บ่ยอมไปไสเด้ครับ มันเอาแต่นั่งซึง และก็จ้องมองไปที่เตาไฟ ปั้นจึงคิดได้ว่ามันคงสิบ่มีแฮงย่างอย่างแน่นอน โอ้ เจ้าคงสิบ่มีแฮงที่บ่ได้กินหยังมาหลายมื้อ คันซั้นเจ้านั่งพักก่อนก็ได้ ข้อยนึ่งข้าวซะก่อน ในขณะนั้นเอง ปั้นก็ได้เฮ็ดก้อนถ่านตก เมื่อแมวมันได้เห็นแนวนั้น มันจึงได้โดดเข้าไปกินก้อนถ่านนั้นด้วยความไวแสง เมื่อปั้นเห็นแนวนั้น เขาจึงได้เกิดความตกใจ และก็สตันไป 3 ปี เฮ้ย หมาโฆษก อันนี้มันก็เกินไป กะอย่าแหละ นั่นมันเรื่องของกู หลังจากที่แมวตัวนั้นได้กินก้อนถ่านไปได้บ่ดน มันก็ได้ถ่ายออกมาเป็นก้อนทองคำ มันแฮ่งเฮ็ดให้ปั้นนั้นมึนงงคูณสอง รวมทั้งผมนำล่ะครับ เพราะแต่เกิดแต่คานมาก็บ่เคยเห็นจักเทื่อดอกครับ แมวถ่ายเป็นทอง นั่นล่ะครับ เมื่อปั้นได้เห็น ปั้นก็ทั้งตกใจและก็ทั้งดีใจ แต่มันก็ยังบ่เชื่อเด้ครับ ปั้นจึงได้จับเอาขี้แมวที่กลายเป็นทองนั้นมาดมเบิ่ง ว่าแต่มันคือบ่ซิมเบิ่งพร้อมวะ หลังจากที่เขาพิสูจน์แล้ว เขาจึงมั่นใจได้ว่านี่คือทองแท้ที่เฮ็ดมาจากขี้บริสุทธิ์ แต่เขาก็ยังเกิดความสงสัยอีกล่ะครับ ว่ามันเป็นไปได้แนวใด เขาจึงโยนก้อนถ่านนั้นไปให้แมวตัวนั้นกินอีกรอบ นั่นล่ะครับ เมื่อแมวได้กินถ่านไป มันก็ได้ถ่ายออกมาเป็นทองคำอีหลี เออ แปลกดีเว้ย เฮาเอาข้าวเอาน้ำให้กิน มันบ่กิน มันผัดมากินถ่านไฟนี่เนาะ เออ แถมยังถ่ายออกมาเป็นทองให้เฮาอีก บ้า ดีเว้ย คันว่าทองนี่ขายได้ เฮาก็คือสิมีเงินจนได้เป็นเศรษฐีพู้นแหละ หรือว่านี่คือสิ่งที่พ่ออยากมอบให้เฮา ว่าแต่สิเอาไปขายไสล่ะ แต่ก็อย่าเถาะ อยู่แบบนี้ก็สบายอยู่แล้ว มีทองไปก็บ่ฮู้บ่อนขาย ด้วยความที่เขานั้นบ่ฮู้เรื่องการค้า เขาเลยบ่ได้ใส่ใจว่าทองคำนี้มีมูลค่าส่ำใด วันเวลาก็ได้ผ่านไปเรื่อยๆ ทองที่แมวตัวนั้นถ่ายออกมาให้กำปั้นนั้น มันก็หลายขึ้นจนแทบสิล้นบ้านของเขาไปแล้ว แต่เขาก็บ่ฮู้ว่าสิเก็บทองนี้ไว้ในไส เขาจึงนำทองทั้งหมดนั้นไปฝังไว้ใต้ดิน จาก